แต่ละคนนี่ถูกครอบงำด้วยความอยากได้ อยากดี อยากมี อยากเป็น ในกิเลส 1,500 สารพัดทุกอย่างน่ะ สรรพวัตถุทุกอย่าง ในตัณหา 108 คืออารมณ์นั่นแหละ จั่งว่าโลกนี้จึงขับเคลื่อนด้วยกองกิเลส ด้วยกองตัณหา ด้วยกองอุปาทาน แต่ละคนนี่ แต่ละคนพร้อมทุกเมื่อที่จะโมโห เพราะความอยากมานำหน้า พร้อมทุกเมื่อที่จะโมโห ที่จะโกรธ ที่จะหวังสังหารทำลายซึ่งกันและกัน พร้อมทุกเมื่อ พร้อมทุกเมื่อที่สิดีใจในการหลงกับสิ่งที่ได้มา เนี่ย พร้อมทุกเมื่อ ถ้าเขายกย่อง ดีใจนะ หลงตนเองไป ถ้าเขานินทา เว้าหักล้างในสิ่งที่ตัวเองกำลังเอาความคิดเห็นเจ้าของขึ้นมาอวดมาอ้าง พร้อมทุกเมื่อที่จะโมโหอีก นั่นแหละ คำว่าความอยากตัวเดียวแล้วมันนำหน้า เพราะเฮาบ่รู้ประมาณในการใช้ชีวิต บ่รู้ประมาณในทรัพย์สินสมบัติ บ่รู้ประมาณในการกินการอยู่ บ่รู้ประมาณในว่าสิ่งใดควร สิ่งใดบ่ควร เพราะว่าบ่ได้ฟังธรรมพระพุทธเจ้า เลยบ่รู้จักประมาณ บ่รู้ประมาณในการบุคคล คำว่ารู้ประมาณในการบุคคลน่ะ อุปนิสัยของแต่ละคน แต่ละคน คือเฮานั่นหลงลูกตัวเอง หลงหลานตัวเอง หลงญาติๆ ตนเอง พี่น้อง สมมุติว่าได้เป็นตำรวจ ได้เป็นทหาร ได้เป็นครู นี่เอิ้นว่าบ่รู้ประมาณ แล้วก็เอาไปยก เอาไปอ้าง ไปอวด เอาไปข่ม นี่เอิ้นว่าบ่รู้ประมาณในการบุคคล บ่ฮู้ว่าอันใดควร อันใดบ่ควรเด้ นั่นแหละ เพราะตัณหา กิเลสตัณหาตัวเดียวนี่แหละ ตัณหาอุปาทานที่เฮาเข้าไปยึดไว้ โลกนี้จึงขับเคลื่อนด้วยกองแห่งกิเลสตัณหา โลกนี้ขับเคลื่อนด้วยอารมณ์ สิ่งที่ห้ามความรู้สึกนึกคิดของเฮาได้ก็คือธรรมะของพระพุทธเจ้า มีทางเดียวเท่านั้นที่ทุกคนสิออกจากความหลงตนเอง ความโลภ ความโกรธ ความหลง ความหลง ความโลภ ความโกรธ มันเป็นอันเดียวกัน เป็นอันเดียวกัน ถ้าเฮาฟังธรรมตามความเป็นจริงได้แล้ว มีอริยสัจสี่เป็นต้น แล้วก็มีเหตุและปัจจัยทั้งหลายที่เฮ็ดให้สัตว์เวียนว่ายตายเกิด เหตุและปัจจัยทั้งหลายที่เฮ็ดให้คนเฮาโกรธเพราะอะไรเนี่ย โกรธเพราะโลภ เพราะความอยากได้ ถ้าบ่ได้ โมโหขึ้นทันทีเลย นั่นแหละคือถูกครอบงำด้วยความหลง บ่ฮู้ประมาณ บ่ฮู้ประมาณในการอาหาร การอยู่การกิน บ่ฮู้ประมาณในเครื่องใช้สอยที่อยู่อาศัย บ่ฮู้ประมาณในเครื่องประดับประดาอิหยังต่างๆ และบ่ฮู้ประมาณในปัจจัยสี่ก็ว่า คนเฮาจึงตั้งแต่จำความได้นี่ ดิ้นรนแสวงหา อยากได้ อยากดี อยากมี อยากเป็น อยากได้เบิดทุกอย่าง อยากได้ อยากดีคืออยากให้ผู้อื่นย้องเจ้าของว่าดี อยากมีคือมีเบิดทุกอย่าง เกียรติยศชื่อเสียงซ่อนเร้นอยู่ในนี่ แม่นมีแล้วก็อยากมีเกียรติยศชื่อเสียงเข้าไปอีกเด้ ได้ดีมีอยากเป็น เป็นทุกอย่างที่โลกเขานิยมชมชอบ เป็นคนดีก็อยากเป็นคนดี เขาย้องว่าดี เขาย้องว่าเป็นเศรษฐี เขาย้องว่าเก่ง เขาย้องว่านี่ เลยอยากเป็นแบบนั้น นี่คือว่าโลกนี้ขับเคลื่อนไปด้วยตัณหาและอุปาทาน กิเลส 1,500 ตัณหา 108 นั่นเอง แต่กี้เฮาบ่ได้ยินได้ฟังธรรม ชาวนายกตัวอย่าง ถึงฤดูทำนา ก็ยุ่งวุ่นวาย คิดหาแต่ว่าสิตกกล้า สิหว่านกล้า เข้านั่นเข้านี่ ไฮ่นาไฮ่นั่น สิปรับปรุงไฮ่นาไฮ่นั่นไฮ่นี่ สิเอาตอไม้ออก สิอัดดินอัดน้ำหม่องหั้นหม่องนี่ ตัวนั้นมีหญ้าน้อยหญ้าหลาย ต้นไม้นั่นคด ต้นไม้นั่นขวาง ไฮ่นั่นมีน้ำจั่งซั้นจั่งซี้ น้ำบ่ถึงบ่นี่ก็ดิ้นรนด้วยความอยากนะ พวกพ่อค้าก็แสวงหาทางสิไปหม่องใดขายของดี คนนิยมหยัง คนอันนั้นนี่ เนี่ย ดิ้นรน มันว่าถืกเคลือบ ถืกแฝงด้วยความโลภในตนเองนั่นแหละ นั่นแหละ พวกนักการเมือง คิดแต่สิแสวงหาผลกำไร ครูอาชีพเหล่านั้น คิดแต่สิหาวิธีอันนั้นอันนี้สิมาสอน หลายอย่างที่พวกเขาอาจคาดคิดบ่ถึง แต่ทั้งเบิดทั้งมวลนี่มีตัณหานำหน้าเบิด คือความอยากได้ ดี มี เป็น แต่เฮาบ่เคยเห็นความจริง เพราะว่าเฮาบ่ฮู้จักประมาณ ประมาณ สิ่งที่ อันใดที่ว่ามันพอดีหรือบ่พอดี สิ่งใดในความสำคัญสูงสุดในชีวิตคน ในชีวิตมนุษย์สัตว์ทั้งหลาย อาหารเป็นที่หนึ่ง เครื่องนุ่งห่ม ที่อยู่อาศัย ยารักษาโรค นี่คือถ้าเฮารู้ประมาณว่า สิ่งทั้งหลายเหล่านี้เป็นเครื่องสำคัญและจำเป็น การดำเนินชีวิต ดำรงชีวิตอยู่ จึงเรียกว่าฮู้ประมาณ เรียกว่าใช้ชีวิตแบบมัชฌิมา คนที่ใช้ชีวิตแบบนี้ได้ก็คือคนที่ต้องเข้าใจชีวิตลึกซึ้ง รู้อนิจจัง รู้ทุกข์ รู้ความดับไป แตกไป สลายไป เรียกว่ารู้ความบ่จีรังยั่งยืนของสรรพสัตว์ ของสรรพสิ่ง ของโลกทั้งหลายทั้งปวง ว่าสิ่งใดเกิดขึ้น สิ่งนั้นก็ต้องดับเป็นธรรมดา เฮารู้ควรประมาณในการใช้ชีวิต ฮู้ นั่นแหละ สิ่งสำคัญสูงสุดในโลกน่ะ อาหารเป็นที่หนึ่งอยู่แล้ว อาหาร เครื่องนุ่งห่ม ที่อยู่อาศัย ยารักษาความเจ็บปวดเท่านั้นแหละ ถ้าเฮาฮู้ประมาณ เฮาก็ฟังธรรมของพระพุทธเจ้าก็เข้าใจง่าย การเกิดเป็นทุกข์แบบนี้ แก่แบบนี้ เจ็บปวดป่วยแบบนี้ พลัดพรากจากสิ่งที่รักแบบนี้ สิ่งใดอยากได้ดังใจแล้วบ่ได้ เป็นทุกข์แบบนี้ สาเหตุแห่งทุกข์มันมาจากความอยากนะ วิธีดับทุกข์ก็หนทางนะ มรรคมีองค์แปด ถ้าผู้ใดเดินเข้าทางสู่นี่ เมื่อรู้เท่าทันต้นเหตุผลกรรมทั้งเบิดคือความคิดนึกของเฮาเอง มันก็หยุดได้หั่นแหละ นั่นแหละ เพราะว่าเฮาขาดธรรมะอันแท้จริง ขาดของจริง ขาดการฟังอริยสัจสี่จากพระพุทธเจ้า ขาดการฟังปฏิจจสมุปบาท หรือปัจจัยการให้สัตว์ทั้งหลายเวียนว่ายตายเกิด พวกเฮาจึงเป็นทุกข์ ดิ้นรนทะเยอทะยานเวียนว่ายขับเคลื่อนด้วย เมื่อโลภขึ้นหน้า โกรธก็พร้อมทุกเมื่อที่สิทำลายทุกอย่าง โดยเฉพาะตนเอง นั่นแหละคือความหลง โลภโกรธหลงเลยเป็นหนึ่งเดียวกัน ถ้ามีโลภก็โกรธกับหลงก็อยู่ในกันทันทีเลย ถ้าตัดโลภได้ โกรธก็เกิดขึ้นบ่ได้ คนเฮาถ้าบ่อยากมันก็บ่แสวงหา แต่ว่าใช้ชีวิตโดยมัชฌิมา คือการรู้ประมาณในอาหารการอยู่การกิน รู้ประมาณในที่อยู่อาศัย รู้ประมาณในเครื่องนุ่งห่ม รู้ประมาณในยารักษาโรค แล้วก็รู้ประมาณในการบุคคล คนเป็นแบบนี้บ่ควรคบ คนเป็นแบบนี้ควรคบ นั่นแหละ เพราะสุดท้ายทุกคนก็ต้องตายจากโลกนี้อยู่แล้ว โลกนี้ยังคงเดิม แต่ว่าโลกนี้ก็ต้องดับคือกัน เนี่ย ขึ้นอยู่กับความสั้นความยาว สิ่งใดเกิดสิ่งนั้นดับเด้อ คือเฮาเกิดเฮาดับ ความคิดเฮาเกิด มันยังบ่ได้แช่อยู่จั่งซั้น ความคิดก็ยังดับได้คือกัน นั่นแหละ เฮาควร การศึกษาอันสูงสุดคือการศึกษาความคิดเจ้าของเอง ศึกษาในกาย ศึกษาในใจเจ้าของเอง ถ้าศึกษาสิ่งเหล่านี้แล้วเนี่ย พ้นออกจากการเวียนว่ายตายเกิด พ้นออกจากตัณหา พ้นออกจากการขับเคลื่อนด้วยตัณหา พ้นออกจากอารมณ์ต่างๆ ในความโกรธ โมโห จะฆ่า นั่นแหละ พ้นออกจากความหลง การศึกษาสูงสุดคือการศึกษากายกับใจ กายนี่มันเป็นของง่ายๆ หนึ่ง บ่จีรังยั่งยืนแน่นอน บังคับบ่ได้แน่นอน ตายแน่นอน เห็นไหม แต่ว่าสิ่งที่บ่ตายคือใจนี่แหม นั่นแหละ เฮาจึงสกัดมันไว้ อย่าให้มันคิดไปเรื่องนั้นเรื่องนี้ ให้เกิดความอยากได้อยากดี อยากมีอยากเป็นใดๆ ทั้งสิ้น วิธีฝึกเพิ่นก็แนะนำเฮามาแล้วตลอด ตลอด บุคคลผู้นั้นต้องเฮ็ดเอาเอง นั่นแหละ เพราะเฮาบ่เห็นต้นเหตุ เฮาจึงต้องรับผลกรรม ต้นเหตุคือใจ ต้นเหตุคือความอยากได้ ใจเป็นใหญ่ ใจเป็นประธาน เวียนว่ายตายเกิดก็เพราะใจ สิบ่เกิดก็ใจคือกัน นั่นแหละ ถึงว่ามาฝึกมาหัดเอาเอง ไผก็ดี สิ่งนี้บ่มีไผเฮ็ดให้ไผได้เด้อ ศีลเอาให้กันบ่ได้ มีแต่บอกว่าเฮ็ดแบบนี้ ศีลคือความบริสุทธิ์ในการไม่เบียดเบียนทำร้ายให้ผู้ใดผู้หนึ่งเสียชีวิตและทรัพย์สิน ตลอดทั้งมนุษย์และอมนุษย์ทั้งหลาย เรียกว่าบริสุทธิ์ ถ้าศีลมันบริสุทธิ์แล้ว จิตมันก็ตั้งมั่น ตั้งมั่นอยู่ในความเป็นกลางเองดอก คนเฮาที่ไปลักไปปล้นจี้ไปฆ่าไปด่าไปทำร้ายกัน เพราะความอยากตัวเดียวเด้ ความโลภตัวเดียวนั่นแหละ นั่นแหละ มันจึงว่าให้ศึกษาเบิ่งตัวต้นเหตุมันเลยบัดนี้ ใจ จิต ความคิด เน้นอยู่ในนี่ เพราะเฮาบ่เคยหยุดมันได้จักเทื่อ และเฮาบ่ฮู้จักว่าวิธีหยุดหยุดแบบใด เฮาจึงสร้างฐานที่ตั้งแห่งจิต เพื่อให้เกิดจิตตั้งมั่น หรือว่าสมาธิ เมื่อจิตตั้งมั่นดีแล้ว เฮาจึงเห็นสิ่งทั้งหลายเคลื่อนไหว เฮาจึงเห็นสิ่งทั้งหลายบ่จีรังยั่งยืนเด้ ตะกี้เฮาบ่เห็น เพราะว่าเฮาบ่เคยหยุดเบิ่งมัน เฮาบ่เคยหยุด มีแต่ไหลไปกับมัน เห็นเขาได้รถ ก็อยากได้นำเขา เห็นลูกเขาเป็นเจ้าเป็นนงเป็นนายเป็นนั่นเป็นนี่ ก็อยากให้ลูกเจ้าของเป็นนำเขา นี่คือบ่เคยหยุด อยากเป็นนั่นเป็นนี่ ตัวเองก็อยากเป็นแหน่ อยากให้ผู้อื่นเป็นแหน่ นั่น เพราะเฮาบ่เคยหยุด นั่นแหละ ถ้าเฮาหยุดเพื่อให้เกิดจิตตั้งมั่นแล้ว เอิ้นว่าสมาธิ จิตตั้งมั่น มีฐานแห่งการที่ตั้ง เหมือนหอคอยสังเกตการณ์นั่นแหละ ตะกี้เฮาไหลไปนำมัน ไปตามทางมัน ไหลไปตามน้ำ ไหลไปตามทาง แต่นี่เฮายืนอยู่ในหอคอยสังเกตการณ์ คือลมหายใจนี่แหละ หอคอยสังเกตการณ์ก็ดี อยู่กับลมหายใจแล้ว มันก็จิตตั้งมั่นดีแล้ว เข้าสู่อาการปีติปราโมทย์ จิตเกิดความปลื้มเบิกบานขึ้นมา นั่นแหละ ก็เป็นเหตุแห่งเกิดปัญญา ศีลจึงเป็นที่อบรมแห่งสมาธิ เพราะมันบ่อยากได้ มันเลยบ่ไปลัก ไปปล้น ไปจี้ ไปฆ่า ไปด่า ไปอิจฉาริษยา ศีลจึงอบรมสมาธิ มันเลยสิเอิ้นว่าจิตตั้งมั่น เมื่อมันตั้งมั่นดีแล้ว มันก็เป็นเหตุเกิดให้การเห็นตามความเป็นจริงได้ เลยเอิ้นศีล สมาธิ และปัญญา และทั้งสามอย่างก็เป็นหนึ่งเดียวกัน คนที่เกิดมาศีลเลยบ่ทันได้เป็นดอก ส่วนมาก ร้อยทั้งนั่นแหละ ปัญญาอบรมสมาธิ ปัญญาอบรมศีล ปัญญาอบรมศีล ปัญญาอบรมสมาธิ สามอย่างนี่เป็นมรรคสามัคคีธรรม เครื่องเกื้อหนุนกัน แต่ทุกสิ่งทุกอย่าง เหตุของเฮาต้องเกิดขึ้นจากการฟังก่อนเด้อ ฟัง ทำความเข้าใจ ไล่เรียงตัวเอง พิจารณาตัวเอง เห็นบ่นี่ พิจารณากายตัวเอง พิจารณาใจตัวเองนั่นเอง นั่นแหละมันจั่งสิเป็นไป คนเกิดมามีศีลเลยน่ะยากอยู่ดอก แต่ว่ามีอยู่ บ่แม่นว่าบ่มี คือโสดาบันเกิดมาเลยนั่นน่ะ คือสกิทาคาเกิดมาเลยจั่งซี้ เป็นผู้มีอยู่แล้ว เขาก็เลยง่ายขึ้น จั่งซั้น นั่นแหละ จั่งว่ามาฝึกมาหัดเอา ฟังดูเขา ดูเขา ศรัทธานุสารี เกิดความเชื่อมั่น ตั้งใจมุ่งมั่นของตัวเอง ก็บรรลุโดยศรัทธาก็มี เห็นบ่ล่ะ บรรลุความเพียรก็มี จั่งซั้นแหละ หรือสิเป็นปัญญาก็มี ได้ทั้งเบิด แต่ทั้งหลายทั้งมวลนี่ก็รวมแล้ว บ่ขาดอันใดอันหนึ่งดอก เพียงแต่ว่าเพิ่นแยกแยะซื่อๆดอก ธรรมานุสารี ศรัทธานุสารี อิหยังก็ว่าไป บ่ต้องไปเว้ามันดอก อันเรื่องบาลี บาลีอันนั้นน่ะ เฮาบ่เข้าใจ ฟังดูเข้าดูเข้าก็เข้าใจเอง ก็เห็นตามความเป็นจริงเอง เพราะเฮาพิจารณาในตัวเอง ร่างกายเจ้าของตะกี้มันคือแล่นกุนๆ ซั่น ผมก็บ่ร่วง หัวก็บ่หงอก กินอิหยังก็แซ่บ เดี๋ยวนี้มันคือบ่เป็น อันแหละบ่เที่ยงบ่จีรัง แต่เป็นของเฮามันก็บังคับได้ อันนี้มันบ่เป็นของเฮา เฮาต้องยอมรับมัน และสุดท้ายก็ต้องแตกกายทำลายขันธ์ คือร่างกายอันนี้ นั่นแหละ ฝึกเอา ฟังให้มันเป็น เห็นให้มันเห็น เห็นหยัง เห็นในเจ้าของนี่เด้ บ่ไปเห็นแนวอื่นเด้ จิตในจิตคือการเห็นความคิดของเจ้าของ มันเห็นความคิดแล้วมันก็หยุดกึก เห็นความคิดแล้วก็หยุดกึก เอาไปมามึงคิดไปโลด แต่ว่ากูบ่ไปคิดนำมึงนี่นะ แล้วก็อยู่เอง เอาละ